তাকাইছে, ড্যাব ড্যাব করে তাকাইছে। ওই পাড়ার শাশুড়িরা বৌমা চেনে না। সকালে উঠে কাম নাই, কাজ নাই। হ্যাঁ, খায়া দায়া ধরিছে সাজিবার না। নস, মেকআপ করা করে শালির বেটি, দোষ। বেশি তাকাস না, বিয়ে দিয়ে দেবো। তোমা দেখা পার না, অন্ধের মতো একবারে। মোর মেকআপলার উপর থেকে আসে জলখান ফেলে নাগে, কানা কুকুরিকা। মোক অন্ধ কবেন না, ওই দুইটা চোখুদি ভোল্টেজ না পাওয়া যায়, আরো দুইটা চোখু লাগাইছি। তোমার কাছে তুমি ভালো দেখো। তোমা যদি এতই দেখা পান, তে মোর মেকআপলাতে কি আসে উষ্টা খান লাগে, জলখান কি এঠে কিনা ফেলেন লাগে, তোমা মোর ভাল দেখি পান না, মুই জানো তো। দেখো কেন কেমন কাঁচা বার্তা। একটা কথা কয়া চুপ করে নেওয়া না যায়, মুখে মুখে তর্ক করবে। আর এসে গেলে মুখখান যে চলাবে না, হিস্তি আর হুত্তি। আর ওর মা বোধহয় মুখত খুরের জল দিছে বেশি করি। খুরের জল না দিয়ে বোধহয় মুখখান খুর দিয়া ঘট ঘটে দিছে। তার বাদে এত কথা, একটা কথা কয়া পার পাওয়া না যায়। বাপ রে বাপ, কি বউ আছিল মোর বাড়ির। খবরদার মোর মা ঘটি যাবেন না, নেতেন তোমার মা গানি এলা আমার আগিনা হরত ঘেদেরাম। ওই পাড়ার শাশুড়িরা বৌমা। পিরিতি কাঠালের আঠা লাগলে পরে ছাড়ে না, জেনে শুনে কর কা পিরিতি রে। নন, ছেলা জন্য মোর মেকআপত জল ঢালে দিছেন, এবার তোমার মুই কি করো, তোমা খালি দেখো। ময়দা মুখ তাকাইছে, ড্যাব ড্যাব করে তাকাইছে। বাউ রে, বাউ, এতিয়া তো আয়। গরম হয়ে গেছে, তুই আরো বাড়ি গেলি তো দেখ, কি খাপ পাচ্ছে দেখ। সামনে এসে যাবো, ফেলা যে নাকি সহ্য হয় পরানটা। হ্যাঁ? ছেলে কিন্তু মুখ কোনো কলা পাই নয়। ঝুড়ি তো করে বাঁধিনি জুড়া দিয়া তো তাহলে খালি। কোটে গেল খোলটুর বাপ, তাড়াতাড়ি আয়। তোর মাও কিন্তু মোকে দি বাঁধিনি জুড়া আছে। মুইও কিন্তু গেলে তোর মা কিন্তু বিয়া দি মেলায়। মুই আর চুপ করে নোয়ার পাচ্ছ না, তাড়াতাড়ি আয় তো আয়। কি হল মা গো? হাট, দেখছিস তোর মাইয়া? সামনে এসে দাবড়ে ফেলাছে দেখ। হ্যাঁ? কি অবস্থা করেছে? বাপের বেটা হয়েছে তুই ধরিয়ে তোর মাইয়া দে ঢাল। দে, দে ঢাই, দে। দে ঢাই, দে। এত সহ্য হয় না হয় বলে পরানটা। তুই মোর মাগর লগত কেনে এমন করছিস ঝগড়া কত? দেখ, তোর মাও কম নাকি? ছেলে কিনা মোর মেকআপলাতে আসি জল ঢলে দিছে, আর এলা মোক ঝাড়ু দিয়ে পিটিয়ে রেখেছে। তোর মা দিম নাকি, দিম নাকি একটা? আগে রে, ওটা করছিস নাকি রে? ওই, তুই পুরুষ হয়ে থাকিস, বাপের বেটা, এক বাপের বেটা হয়ে থাকিস, বউ সামলা, ঢাই দিয়া দে, দিয়ে ঢাই মুই কছ। আর তুই যদি পুরুষ হয়ে থাকিস, তাহলে তোর মাক শাসন কর, মোক শাসন করে আসিস না। নেতেন এখন বিয়া দিম তো। কত বড় সাহস, মোর মুখের আউন মোর বেটা ধরে ডাঙের চান আছে। এমন সাহস দিম নাকি রে, মুইয়া দিম, দিম নাকি ধরে একেবারে। মা, মা, মতন করে না, ও ভালোই লাগে। ওই গিয়ে এনু মুড়ে দিকে। ওই, কোটে পালাইস রে, কোটে পালাইস, তাড়াতাড়ি এদিকে না আয়, নেতেন কিন্তু তোর মাক ধরে এলা বিয়া দিম এলাই। বা, কোটে গেল রে, কোটে গেল? তুই আয়, আয়, আয়। কি অবস্থা? তাড়াতাড়ি আয়। তুই যদি না আসিস, বিচার না করিস, তো তোর মাইয়া কিন্তু মুই এলা দেখ। ধরি মেলা, ঢাই দিয়া দিম এলা পালাই। হ্যাঁ। না, মুই নানা মামু ভয় না গেলে, তোমার মুই নামি নিয়ে এলে, তোমার ধরি এলে, মুই ডাঙাবে নিলে। মুই নানা মামু, মুই নানা মামু, মুই নানা মামু। ড্যাং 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 জামাই এসেছে বাবা, ফ্যান খাবার ডিব্বা।